이걸 누르면 기분이 조금 나아져요. 이 작고 쓸모없어 보이는 키보드, 실제로 아무 기능도 없어요. 컴퓨터에 연결되지도 않고 화면도 켜지지 않죠. 하지만 딸깍 소리와 촉감은 그 어떤 키보드보다 찐이에요. 감정이 뒤섞인 하루엔 퍼키를 한번 눌러보고, 평범하지만 포근한 날엔 홈키를 꾹 눌러보기도 해요. 더 놀라운 건 이 키보드는 나만의 감정을 넣어 만들 수 있다는 것. 단어도, 색도, 키 배열도 당신이 느끼는 대로 바꿀 수 있어요. 쓸모는 없지만 그래서 더 위로가 되는 키보드. 여러분이라면 어떤 키를 만들고 누르고 싶으신가요?